ต้มครับพี่น้อง ต้มครับ ต้มแซ่บๆ ครับพี่น้อง ต้มเครื่องใน กำลังฮ้อน อุ๊ย พุ้นนะ ต้มไปเปื่อยครับพี่น้อง แซ่บๆ นำกันเด้อพี่น้องครับ สวัสดีครับพ่อแม่พี่น้องสู่ผู้สู่คนครับ พ้อกับบ่าวเปียกคือเก่าครับ กับยามมื้อแลงค่ำๆ ครับพี่น้อง มื้อนี้ครับ บรรยากาศยามค่ำๆ มืดๆ แน่ กินข้าวแลงนำกันครับพี่น้องครับ มื้อนี้เฮาก็ได้เป็นต้มแซ่บเด้อครับ ต้มแซ่บเครื่องในครับพี่น้อง รวมมิตรเครื่องในอยู่ในนี่แหละครับ ตับ ม้าม เครื่องใน คันแทนา 30 กีบอยู่ในนี่แหละครับพี่น้อง ครบเครื่องครับมื้อนี้ ต้มแบบแซ่บๆ ครับพี่น้อง แซ่บๆ นำกันครับพี่น้อง มีบักแตง มะระ อันนี้ถั่วพูครับพี่น้อง ผักกะ โอ้ย ยอมนอนเลยแมงวันนี่ครับ แซ่บๆ นำกันครับพี่น้อง มา ข้าวเหนียวยามมื้อแลงครับพี่น้อง อันนี้เป็นอันเอ็นป่องอันคอมันบ่นี่ครับพี่น้อง ลืมบอก มือบ่งว่างครับ แจ่วบี้ขมๆ ครับ ขอวางลุ่มครับพี่น้อง อันนี้เป็นอันอยู่พุงมันนะพี่น้อง คล้ายๆ อันดอกจอกครับ ต้มเป็นบัก 2-3 ชั่วโมงพี่น้อง เปื่อยดีขนาดครับ อันนี้เพิ่นเอิ้นอิหยังเนาะ อันนั้นบักเฟืองอิหยังบ่นี่แหละครับเนี่ยพี่น้อง เป็นแผ่นเป็นแผ่นนี่ครับ แซ่บ คักขนาดรสชาติครับ นี่พี่น้อง ม้าม รวมเครื่องในนะพี่น้องครับ คักขนาดครับพี่น้อง เปื่อยดีแท้ๆ มื้อนี้บ่มีบักสองซาวหรอกครับพี่น้อง บ่ได้ซื้อมาครับ นี่สิเป็นเอ็นครับ เดี๋ยวเอาให้เบิ่งครับพี่น้อง นี่เอ็นมันครับพี่น้อง เอาแก้วมาใส่ก่อนครับ ขมมันๆ ขมบีครับพี่น้อง พวกดอกจอกครับ ศูนย์รวมอยู่นี่เบิดครับพี่น้อง เครื่องใน เครื่องในงัวครับ เฮาต้มไปเปื่อยแล้วเฮามาปรุง เฮามาปรุงน้ำใหม่ครับ แล้วก็ใส่หอม ต้มก็อย่าฟ้าวใส่หอม เนี่ย อย่าฟ้าวใส่ครับ ต้มมันสุกๆ ก่อน เพียงแต่เฮาเติมมัน พวกอันน้ำปลา ผงชูรสหยังใส่ครับ หน่อยหนึ่ง แล้วเฮามาเติมอีก แล้วมันจะได้รสชาติอันเข้มข้นครับพี่น้อง มันเปื่อยครับ กินดีครับ ต้องเร่งกินครับ ตัวมันอุ่นๆ อยู่ ตอนนี้เป็นไข่พี่น้อง ของแซ่บพี่น้อง โอ้ คักๆ ครับพี่น้อง น้ำต้ม ใส่ครับพวก นี่ก็เบิดพี่น้อง ยำกรุบๆ นะ มันแข้งเขาอ่อนดีขนาดครับ เพี้ยที่แม่ค้าเพิ่นให้มา ผมเอาใส่นี่เบิดเลยพี่น้อง แห้งขมอำลำเลยครับ แล้วแต่เนาะ คนนั่นเพิ่นบ่มักขมก็มีครับพี่น้อง จัดหนักเลยครับพี่น้องมื้อนี้ ต้มแซ่บ เริ่มจะเป็นแล้วเด้พี่น้องครับนี่ กินซ่าเนี่ย โอ้ จัดเลย จับๆ เลยครับพี่น้อง มันจะออกส้มหน่อยนึง โอ้ แซ่บๆ ครับพี่น้อง ที่เด็ดคืออยู่น้ำเด้อพี่น้องครับ โอ้ สุดยอดแล้วครับพี่น้อง ขมๆ อำลำครับพี่น้อง ใส่เพี้ย เพี้ยแม่ค้าเอาให้มา ผมก็ใส่นี่เบิดเลยครับ ใส่ต้มเบิด มันจะออกขมนิดนึง แซ่บๆ ลองไปต้มเบิ่งเด้อครับพี่น้อง ต้มแบบผม ครับ พี่น้องก็คลิปนี้ก็คือเก่าแหละครับพี่น้อง ฝากกดไลค์กดแชร์ กดติดตาม เพื่อเป็นกำลังใจให้บ่าวเปียกได้เฮ็ดคลิปต่อไปเด้อครับพี่น้อง คลิปนี้ก็หวังว่าสิถูกใจพี่น้องอยู่ดอกครับ ครับ คลิปนี้บ่าวเปียกก็ขอตัวลาไปก่อนเด้อพี่น้องครับ สวัสดีครับ